여러분, 오늘 일광 화상에 대해서 말씀드렸는데 말씀드리고 싶은 게 하나 있어서 추가적인 정보 하나 드리겠습니다. 여러분들 중에서 햇빛을 이렇게 봤을 때 재채기가 갑자기 나오는 분들 혹시 있지 않나요? 아추 증후군이라고 해서 광반사 재채기 증후군입니다. 이게 뭐냐면 갑자기 햇빛을 봤을 때 시신경이 자극이 돼가지고 비강의 점막을 자극시켜서 재채기가 나오는 건데 한 10명 중에 한 두세 분 정도 있어요. 유전이고요. 부모님 중에 한 분이 있다면 거의 100% 자녀분들은 있습니다. 이런 증상이 있었던 분들은 아, 이거였구나 하실 겁니다. 몸에 해로운 건 아니지만 본인이 그냥 특성이 그런 거예요. 치료 방법은 없다. 햇빛을 잘 가리자. 이런 거 중요해요. 알아두시면 좋겠습니다.